哇，这边有一个卖鸟笼的啊，你看这种鸟笼。用藤条做的，这个应该是可以抓鸟的用的吧？这应该是。哦，有可能是鸽子笼。小曾看这个鸟笼挺棒的啊，买一个留个纪念啊。用藤条做的，很精致啊。它这边还有很多鸠鸟的鸟笼啊，很多啊，你看，里边全是这么多。要吧？哇, ini jual sangkar banyak ya? Sangkar tadi saya udah beli satu, yang kecil. 50.000 ya? Iya. Sini buka lama ya? Udah lama? Udah lama. Thompson satu, Thompson. Thompson berapa? Beli Thompson satu. Kosong ke sana. Ya. Jagung, Wak. Nah, itu kosong. Cuma satu lagi. Ya, Oke. 买一袋鸟料。 Jagung giling 5 kilo. Ya. Ini berapa? 14. 14. Wah, Ya. tinggi ya. Ya, apa lagi? Tadi sangkar. Saya pilih satu ya. 56. Ya. Oke. Ya. 买个西瓜啊，看这小西瓜，买一个10块钱一个。对，哇，这还有藕呢，昨天买的藕那个。小西瓜挺棒的。路边啊，吃点午饭啊，这个我看这个咸鱼很有特色啊，你看各种咸鱼。 我看有一条熏鱼，我买了一条啊。Ya. Terus sayur apa? Ada sayur. Sayur apa? Oh. Oke oke. Ini dulu ya. Ya. Oke. Goreng dulu ya, goreng. Cabenya hijau tadi ya? Cabai hijau ya. Oke. Ya. 把这个炸以后，它配一点那个绿的辣椒酱啊，你看。 好了。Kan dekat-dekat. Teh tawar panas. Minum teh tawar panas. Teh tawar panas. Nah, teh tawar panas satu. Baru masuk. Ya. 就坐这儿吧。 Ada rusak. 坐这儿。 Kan itu bagus aja, itu bagus. 把这个头盔擦的，这个尘土太多啊，尘土太多了。晚上的时候就特别麻烦，看不清楚啊。 有灯光闪一闪一闪。 Makan satu. 哇，这就它炸好了啊，配了这绿色辣椒酱，还有一种红色的辣椒酱啊。哇，这米饭给的不少啊。它是点这个鱼呢，它一份给点汤，给点这个蘸的这个青菜啊。 这一碗不少，吃不了。先来点再说啊。尝尝这个咸鱼很有特色啊。哇，还有这个茄子乱七八糟的一块儿。炸的很，很热，应该很咸啊。有这个烟熏的味道，好吃好吃好吃，点对了啊，没有那么咸，这个熏鱼还是别有一番味道。我记得上一回在自驾游的时候去巴厘岛，有一次跟太太
我们就点的这个买的这个熏鱼，但那个是烤的，这个是腌制的，味道不一样，但是有这种熏香味儿啊。有点炸豆腐，臭豆，真够。很有特色，好吃好吃。豆饼，配这个黄瓜，黄瓜去皮了。好吃好吃。还有这个一碗青菜汤，可以，这个美味，很有特色。这条鱼熏的，其实这整个都能吃了骨头，你看，炸得很脆了。好的，慢慢吃。它这个真好吃啊！小葱再加一份啊！这个是红辣椒，刚才是绿辣椒，看看红辣椒的味道有什么不一样啊？你看，也是熏的这种鱼啊，哇，很热。它是小火慢炸，炸的嘎嘣脆啊，然后它泼一层这个辣椒油，辣椒酱啊，有点热啊，香啊！尝一尝，这个味道可能又不一样。红辣椒的味道跟这个绿辣椒的味道不太一样，你看，尝一尝，香味不一样，别有一番风味啊。红的颜色漂亮。不错，很棒这个。好了，享受啊！这是老板娘啊，你看往这一坐，她摘这个野菜啊。这什么野菜呀？很奇怪啊，这野菜。她为了明天他们这有过节啊，所以明天做这个吃。看，刚才已经吃完饭了。Makasih Ibu ya, saya jalan ya. Ibu. Ya, makasih banyak. Ya, makasih. Makasih. Ya, makasih. Ya, makasih. Dadah. 谢谢。Hati ya. 哟，啊，这是他的孙子啊，第一个孙子，真可爱。再见啊，再见，哒哒。Dadah. 再见。 Kakak cium dulu, cium dulu. Kiss bye dulu, kiss bye. Kiss bye. 哎呀，再见。